ޓްރޭޑް އެކްޓިވިޓީސްތައް، ބައިލެޓަރަލް ޓްރޭޑް އެކްޓިވިޓީސްތައް މިދެންނެވި ގައުމުތަކަށް ބަލާލާއިރުގަ ވަރަށް އެއްހަމަ ލެވެލްއަކަށް އަޅުގަނޑުމެންނަށް މިހާރު އާދެވިއްޖެ ކުރިއާ އަޅާ ހިލާފަށް. އިނގޭތަ؟ އޭގެ މާނައަކީ އަޅުގަނޑުމެން 100 ޑޮލަރުގެ އެއްޗެހި އިންޑިއާއިން ހޯދާ ކަމަށް ވަންޏާ، އިންޑިއާއިން އެ ވާނެ ހަމަ 100 ޑޮލަރު ދީގެން ފަތުރުވެރިޔަކު ވެސް. އެހެން މި ދޭތެރޭގަ މި ވާގޮތަކީ އިންޑިއާ ރުޕީސް އަޅުގަނޑުމެން ގަބޫލުކޮށްފަ، ދިވެހި ރުފިޔާ އެކޮޅުން ގަބޫލު ކުރީމަ، މި ބޭނުންވާ ހިދުމަތް އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. އެހެންވެ، ތާޑް ކަރަންސީއަށް މި ބޭނުން މިވަނީ، އެ އެކްސްޗޭންޖް ކުރަން މި ޖެހެނީ، އެއް ޖުރިސްޑިކްޝަނެއްގަ ހުންނަ އެއްޗެއް އަނެއް ޖުރިސްޑިކްޝަނަށް ގެންނަން މެދުވެރިވާ އެއްޗެއް ގޮތުގަ. އެހެންވީމަ، މި އަޅުގަނޑުމެން އެންމެ ޒަމާނުންސުރެ މި މަނިޓަރީ އެރޭންޖްމަންޓްސްތަކަށް ބަލާލާއިރުގަ، ކުރީގަ އަޅުގަނޑުމެން މި އިންނަނީ ބާޓާ ސިސްޓަމެއް ވާހަކަ ދެއްތާނެ. އެއްކޮޅުން އެއްޗެއް ދިނީމަ، އަނެއްކޮޅުން އަނެކެއްޗެއް ދެނީ. އެހެންވީމަ، އެޔަށް އަޅުގަނޑުމެން ފިއެޓް މަނީއެއް ނޫނިޔާ މަނިޓަރީ ކަރުދާސް ނޯޓްސް ނޫނިޔާ މަނީއެއް ކްރިއޭޓް ކުރީ މި ބަދަލުގަ ދެއްތާނެ. އެހެންވީމަ ހަމަ އެ ސިސްޓަމަށް އަޅުގަނޑުމެންނަށް ދެވިދާނެ، އަޅުގަނޑުމެންނަށް މިދެންނެވި ގޮތަށް އިމްޕޯޓްސް ލެވެލް ދެކޮޅުން ވެސް އެއްވަރަށް އުޅޭ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަށް އެއީ ހެދިދާނެ ގޮތްތަކެއް. ދެން މިކަންކަމަކީ އާސިއާން ރީޖަންގަ ވަރަށް ބޮޑަށްވެސް ހަމަ މި ޓްރޭޑް އެންހޭންސް ކުރުމުގެ ގޮތުން ހަމަ ނަގާފަ ހުރި ފިޔަވަޅުތަކެއް. އަނެއް ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ހަމަ ވަރަށް ބޮޑަށްވެސް ޕްރެކްޓިސް ކުރަމުން ދާ ކަމެއް. ދެން އަޅުގަނޑު ކުރިން ދެންނެވިހެން މިކަން އަދި އިތުރަށް މި ޑިޖިޓަލް ކަރަންސީ ނޫނީ ވާޗުއަލް ކަރަންސީސްގެ ތެރެއިން އެބަ މިކަން އިތުރަށް ފުޅާވެގެން އެބަ ދޭ. އެ ޓްރާންސެކްޝަންގެ މި ކްރޮސް ބޯޑަރ ޓްރާންސެކްޝަންސްތަކުގެ ކޮސްޓާ، އޭގެ އެފިޝަންސީއާ، އެ ހުރިހާ އެއްޗެއް އެއީ އޭގަ ބައިވެރިވާ ބައެއް އެ ހުންނަ ކަންތައްތަކާ އެގްރީވެގެން ކުރިއަށް ގެންދެވޭ ގޮތް. އެހެން އެވެސް ދުރު ރާސްތާގަ އަޅުގަނޑުމެން ވާހަކައަކީ ވިސްނާފަ ހުރި ކަންކަމޭ ވާހަކަ މި ސެޓުލްމަންޓްސް ހަދަން. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މި މަސައްކަތް ފަށައިގެ ފަހުން ދެން 2019 ހިސާބުގަ އަޅުގަނޑުމެން މި މަސައްކަތް ފަށައިފި. ދެން އަދި އޭގެ ކުރިން ވެސް މި މަސައްކަތަކީ ތި ވިދާޅުވިހެން ވަރަށް ގިނަ އެޑްމިނިސްޓްރޭޝަނުން ފަށައިގެން ހަމަ އެކި އެކި ޗެލެންޖެސްތަކާ ހެދި ހަމަ އެގްޒެކިއުޓް ނުކުރެވިގެން އުޅޭ ޕޮލިސީސްތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދެކެވެނީ. ދެން މިކަން މިހެން އޮތީމަ އަޅުގަނޑުމެން ވެސް މިފަހަރުގެ އެންމެ ބޮޑު އަނެއް ކަމަކަށްވީ ހަމަ ސަރުކާރުގެ ކަމާ ބެހޭ އިދާރާތަކުން މިއަށް އޮންބޯޑް ވުން. އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ކޮންސިޑާ ކޮށްގެން އެކަން އަޅުގަނޑުމެން ފުރަތަމައިނުން ވެސް ކުރި ކަމަކީ. އިނގޭތަ؟ އެގޮތުން ކެބިނެޓް މީޓިންއެއް ވެސް ބޭއްވުނު އަޅުގަނޑުމެން މި ދެންނެވި ބަދަލުތަކާ ގުޅިގެން. ދެން ސަރުކާރުގެ ހަމަ މި މުޅި ކެބިނެޓުން ހަމަ މިއަށް އެޕްރޫވަލް ވެސް ލިބިފަ އޮތީ. އިނގޭތަ؟ މިހާރު ކެބިނެޓް ލެވެލްގަ އެޕްރޫވަލް ވެސް ލިބިފަ އިނީ. އަދި އޭގެ އިތުރުން މި ކީ މިނިސްޓްރީސްތަކުގެ އެއްބާރުލުން އަޅުގަނޑުމެން ކީ މިނިސްޓްރީސްތަކުގަ މިތާ ހައިލައިޓް ކޮށްލަން މި ބޭނުންވަނީ މިނިސްޓްރީ އޮފް ފިނޭންސް، މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، މިނިސްޓްރީ އޮފް ޓޫރިޒަމް. އަދި މި ދެންނެވި ތިން މިނިސްޓްރީގެ އެއްބާރުލުން ވެސް އަޅުގަނޑުމެންނަށް މިކަމުގަ ލިބޭނެ ވާހަކަ މި ދެންނެވީ. ދެން އަޅުގަނޑުމެން އެއް ވާހަކައަކަށް އަދި މި ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެން މި ދޭ މެސެޖަކީ، ގާނޫނަކީ އޭގެ ޒާތުގަ އެ އެންފޯސް ނުކުރެވޭ އެއްޗެއް ވެއްޖިޔާމު ވަރަށް ރީތި އެއްޗަކަށް ވެފައޭ އޮންނާނީ. އެކަމު އޭގެ އެއްވެސް ފޮނިމީރުކަމެއް ނުފެންނާނެ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އަޅުގަނޑުމެން މިދެންނެވި ކައުންޓަ ޕާޓީސްތަކުގަ އަޅުގަނޑުމެން ބޭނުމޭ އެމްއޯޔޫސްތަކަކަށް މިފަހަރު ދާން އިނގޭތަ؟ އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މި ނެރޭ ގަވާއިދުތަކާ ހިލާފުވާ ފަރާތްތަކަށް ފިޔަވަޅު އެޅުމުގަ ކޮންމެހެން މި ގަވާއިދުން އެކަނި ފިޔަވަޅު އެޅުމުގެ ބަދަލުގަ އެ އިދާރާތަކުން އެ ރެގިއުލޭޓަރީ ބޮޑީސްތަކުގަ ހުރި ކަންކަން ވެސް އަޅުގަނޑުމެން އެންފޯސް ކުރަން އެދެމޭ މިފަހަރު އިނގޭތަ؟ އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މިގެނެވޭ ބަދަލާ އެއްގޮތަށް އަމަލު ނުކުރާ ޕާޓީސްތަކަކީ ދިވެހިރާއްޖޭގަ ވިޔަފާރި ނުކުރެވޭނެ ޕާޓީސްތަކަކަށް ވާންވީއޭ އިނގޭތަ؟ އެ ލެވެލްއަށް އަޅުގަނޑުމެން މިކަން އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ގާނޫނަކުން ފައިންއެއް ދީ އަދި ބޮޑު ޖޫރިމަނާތަކެއް ކޮށްގެން މީހުން ޖަލަށް ލައިގެން މިކަންކަން ނުވޭ. އިނގޭތަ؟ އޭގެ ބަދަލުގަ އެކަން ކުރާ މީހުން އެކަން ނުކުރެވޭނެ ގޮތްތަކެއް އަޅުގަނޑުމެން ހަދަންޖެހޭ. އެއީ އަޅުގަނޑުމެން ކޮންމެ ވިޔަފާރިއެއް މިތާ ކުރިކަމުގަ ވިޔަސް، ކޮންމެސް އިދާރާއަކުން ކޮންމެސް ލައިސަންސެއް ނަގައިގެން ނޫނީ، ކޮންމެސް ހުއްދައެއް ނަގައިގެން މިކަން މި ކުރަނީ ދެއްތަ؟ އެހެންމަ އެ ނަގާ ހުއްދަޔާ އެ ކުރާ ވިޔަފާރީގެ ހުއްދަޔަކީ ދިވެހިރާއްޖޭގެ އެއްވެސް ގާނޫނަކާ ގަވާއިދަކާ ހިލާފުވާ ކަމެއް ކަމަށް ވާނަމަ، އެ ޑިސިޝަން އެ ރެގިއުލޭޓަރީ އޮތޯރިޓީއަކުން ނަންގަވާށޭ. އަޅުމެންނަށް އެއްބަސްވަމާ ހިނގާށޭ އެ ޑިސިޝަން އެބޭފުޅުން ނަންގަވާނެ ކަމަށް އިނގޭތޯ. އެހެންވީމަ ކަންކަން ޖުމްލަ ގޮތެއްގަ އަޅުމެން މި ރާވަނީ ކޮންމެހެން ބިޒްނަސް ކޮމިއުނިޓީއަށް މީގެ ސަބަބުން އަދި ޑޮލަރު އާމްދަނީ ލިބޭ ފަރާތްތަކެއް ގެއްލުން ވާ ގޮތަކަށް ވެސް ނޫން. އަދި އޭގެ އިތުރުން ރާއްޖޭގެ އެހެނިހެން ވިޔަފާރިތަކަށް ވެސް ރާއްޖޭގަ މި ލިބޭ ފޮރިން ކަރަންސީގެ އާމްދަނީގެ ތެރެއިން ރަނގަޅު ގޮތްތަކެއް ވާން އެބަ ޖެހޭކަން އަޅުމެން އެންމެން ވެސް އަޅުން ހިތުން ގަބޫލު ކުރާނެ ކަންނޭނގެ. މި އެހެންވެ މި ގެނެވޭ ބަދަލަކީ ޖުމްލަ ގޮތެއްގަ މުޅި ރާއްޖެއަށް އޭގެ އެންމެ ފައިދާ ހުރި ގޮތަށް ގެނެވޭ ބަދަލެއްކަން ޔަގީން ކުރުމުގެ ކަންކަން އަޅުމެން ކުރަމުން މިދަނީ. އެއްވެސް ޕާޓީސްއަކީ މީގެ ސަބަބުންނެއް މާ ބޮޑެތި ޗެލެންޖެސްތަކަކާ ކުރިމަތިވާނެ ބައެއް ނޫންކަން އަދި އަޅުގަނޑުމެން މިހާރު މި ހިނގާ ކަންތައްތަކަށް މާ ބޮޑެތި ބަދަލުތަކެއް ވެސް ނުގެންނާނެކަން އަޅުން ހިތުން އަޅުން ދޭން ބޭނުންވާ މެސެޖަކީ. ދެން މީގެ ތަފްސީލް އަޅުންމެން ހަމަ މި ކަމާ ބެހޭ ފަރާތްތަކަށް ހަމަ ޑީޓެއިލްކޮށް ކުރިއަށް ގެންދާ ގޮތަށް އަޅުންމެންގެ ޕްލޭން އިނީ ވެސް. ދެން އެމްއެމްއޭން ތިއަޅި ފިޔަވަޅުތައް އަޅަން މިހާރު ގަސްތުކުރާ ފިޔަވަޅުތަކާ އެކީގަ ރާއްޖޭގެ ކަޅު ބާޒާރު އެއްކޮށް މި އުވިގެން ދާނެ ކަމަށް ގަބޫލު ކުރަންތޯ ރަނގަޅަށް އިމްޕްލިމެންޓް ކުރެވިއްޖެ؟ އަޅުމެން މި ޕްލޭން ކުރާ ގޮތަށް މިކަންކަން ދާކަމަށް ވަންޏާ އަޅުމެން މި ޖަހާފަ ހުރި އަންދާޒާތަކުން ވަރަށް ބޮޑު އިސްލާހީ ބަދަލުތަކެއް މިއަށް އަންނާނެ ކަމަށް އަޅުމެން ލަފާ އެބަ ކުރަން. މިދެންނެވިހެން އެއްކަމަކީ ހަމަ ބޭންކިން ނިޒާމް ތެރެއިން ނޫނީ އެ އޮންނަ ނިޒާމެއްގެ ތެރެއިން ޑޮލަރު ހޯދަން މަގުފަހި ކޮށްދިނުން އަޅުމެންގެ އަމާޒަކީ. އެހެން އެއީ ޖުމްލަ ގޮތެއްގަ ތިޔަ ދަންނަވާލަން ބޭނުން. ޑޮލަރުގެ މި މައްސަލަތަކުގަ ދެން މި އަޅުގަނޑު ވެސް މި ނޫސްވެރިކަމުގެ މި ހިސްޓްރީގަ އެންމެ ގިނައިން މި ވާހަކަ ދެކެވުނީ އަޅުގަނޑު މި ދުވަސްކޮޅު. މި އެމްއެމްއޭގެ ހަޔާތު ވެސް ނޫނީ މި ހަމައެކަނި ހެޑްލައިންތަކަށް ބެލިޔަސް. އިނގޭތަ؟ އަޅުގަނޑު ހިތަށް އަރަނީ އަނެއް ތިބޭފުޅުންގެ ނިޔަތަކީ ކޮބާތޯ މީ. އިނގޭތަ؟ މީ އެއީ އެއްކަންތައް. އަނެއް ކަމަކީ މިއާ މީތި މި ދަނީ އަނެއްކާސް މި ބޮޑެތި ސިންގާ މަހުޖަނުންތަކަކާ ދިމާލަށް. އިނގޭތަ؟ މި ވަރަށް ގިނަ ކަންތައްތަކުގަ މި ނުފޫޒު ފޯރުވައިގެން މީގެ ކުރިން ވެސް ހަމަ މި މައްސަލަތަކުގަ ހުއްޓުވާފަ ހުރި ކަމުގެ ތުހުމަތު ހަމަ އެބޭފުޅުންގެ ބޮލުގަ މިއުޅެނީ މަހުޖަނުންގެ. އިނގޭތަ؟ އަނެއް ކަމަކީ ރައްޔިތުން ހަމަ މި ވާހަކަ ދައްކާއިރު ބުނޭ އެމްއެމްއޭއަކަށް ތިކަމެއް ނުވާނެ. އިނގޭތަ؟ އެހެންވީމަ މިކަންތައް ވާނެތޯ ރައްޔިތުންނަށް ކޮން އިތުބާރެއްތޯ ތިބޭފުޅުން ދެއްވާނީ؟ ކޮބާތޯ އަސްލު މިކަން މިހާ ވަރަކުން ތިބޭފުޅުން ތި ކުރައްވަން އުޅުއްވާ ސަބަބަކީ ކޮބާތޯ؟ މި ކޮބާތޯ އަސްލު ނިޔަތަކީ؟ މި ރޭޓަށް މިއަންނަ ބަދަލު އަޅުންމެންގެ މުދަލާ ހިދުމަތަށް ހަމަ ވަގުތުން ވަގުތަށް ބަދަލުވެގެން އެބަދޭ. ދެން ޖުމްލަ ގޮތެއްގަ މީގެ އަސަރު ކުރާނީ ހަމަ ދިވެހި ރައްޔިތުންނަށް އަނެއް. އެހެންވީމަ މި ކަންމަކީ ހުރިހާ އިޤްތިޞާދީ ހުރިހާ ކަމަކަށް ގުޅި ލާމެހިފައި ކަމަކަށް ވާތީވެ، މިކަން އެމްއެމްއޭއިން ޒަމާނުއްސުރެ ވެސް ވަރަށް ހަމަ އިސްކަމެއް ގޮތުގަ، އަދި އެމްއެމްއޭގެ އެންމެ މުހިއްމު އެއް މެންޑޭޓުގެ ގޮތުގަ ވެސް އަޅުން ހިތުން ގާނޫނީ ޒިންމާ އަދާ ކުރުމުގެ ވެސް އެންމެ މުހިއްމުކޮށް އޮންނަ އެއްކަމަކީ މީހެއް އަޅުން. އެހެން މިފަހަރު އަޅުންމެންގެ އަމާޒަކީ ކުރިން މިދެންނެވިހެން އެމްއެމްއޭ ބްލެކް މާކެޓާ އަރާ ހަމަކުރާނީތޯ؟ ނޫނިޔާމު އެމްއެމްއޭއިން މުޅި މި އިޝޫއަށް ހައްލެއް ގެނައުމުގެ ގޮތުން ކަންތައްތަކެއް ކުރާނީތޯ؟ އެއީ، ފާއިތުވެދިޔަ 40 އަހަރު ދުވަސް ތެރޭގަ އަޅުގަނޑުމެންނަށް ބްލެކް މާކެޓާ އަރާ ހަމަކުރަން އަބަދުވެސް އެޖަސްޓްމަންޓްސްތަކެއް ގެނެ، އެކި އެކި ރިޖީމްސްތަކެއް ގެނެވި، ކޮންމެސް އެހެން ކަންތައްތަކެއް މީގެ ތެރޭގަ އަދި އެބައުޅޭކަން އަޅުގަނޑުމެންނަށް މިހާރު ފާހަގަ. އިނގޭތަ؟ އެހެން މިދެންނެވި މާކެޓުގަ މިހުރި ކަންތައްތަކަށް އިސްލާހީ ބަދަލުތަކެއް ގެންނަން އަޅުން ހިތުން މިހާރުގެ އެޑްމިނިސްޓްރޭޝަނުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ސަޕޯޓްސްތަކެއް ދެއްވާނެކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެންނަށް އަރުވާފަ އެބައި. އަދި ޕޮލިޓިކަލީ ރައްޔިތުން މަޖިލީހުގެ ވެސް އަޅުގަނޑުމެންނަށް އެ އެއްބާރުލުން ދޭނެ ކަމުގެ ޔަގީންކަން އެބޭފުޅުން ވެސް އެބަ އަރުވާ. ދެން ސުވާލަކީ ތި ވިދާޅުވާހެން ޑޮލަރ އާމްދަނީ ލިބޭ ފަރާތްތަކުން އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދޭނެތޯ ނުވަތަ ނޫންތޯ؟ އިނގޭތަ؟ ނޫނީ ނުފޫޒު ފޯރުވައިގެން ހުއްޓުވަފާނެތޯ؟ ސުވާލުގެ ޖަވާބަކީ އަޅުން ހިތުން ރާއްޖޭގެ މި ޑޮލަރ އާމްދަނީ ލިބޭ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސް. އިނގޭތަ؟ ރާއްޖޭގެ ޓޫރިޒަމް އޮޕަރޭޓާސުންނާ ފޮރިން އޮޕަރޭޓާސުންގެ ވެސް ވަރަށް ބޮޑު ޑީވިއޭޝަންސްތަކެއް މިހާރު އެބައުޅޭ. އެހެންވީމަ ރާއްޖެ މި މައްސަލައިގަ އަޅުންމެން މި ނަގާ މެޝާސްތަކުގެ ސަބަބުން އެތައް އެތައް ކަމަކަށް އަޅުގަނޑު ހިތުން އެޑްރެސް އެބަ ކުރެވޭ. އަޅުމެން އެބަ ބުނަން ދިވެހިރާއްޖޭގަ މި ދާއިރާގަ އުޅޭ ބޭފުޅުންނަށް ދިވެހިންނަށް ވަޒީފާ ދޭން ވެސް އެބަ ޖެހޭވާ. ރާއްޖޭގެ އެތެރޭގެ ޓްރާންސެކްޝަންސްތައް ހަދަންވީ ދިވެހި ރުފިޔާއިންނޭވާ. ދެން މިކަން ތަންފީޒު ކުރަން ތަންކޮޅެއް ކުރިން ވެސް އަޅުމެން އުޅުނީމަ ހަމަ ވަރަށް ގިނަ ޗެލެންޖެސްތަކުގެ ވާހަކަ ދެކެވުނު އަޅުމެންނަށް އިނގޭތަ. ވަރަށް އަޑު ހަރުކޮށް ދެކެވުނު އެއް ވާހަކަޔަކީ ދިވެހިރާއްޖެއަށް އަންނަ މި މަތީ ފަންތީގެ ވަޒީފާތަކުގަ އުޅޭ މީހުންނަށް ދިވެހި ރުފިޔާއިން އުޖޫރަ ދިނީމަ އެބޭފުޅުންނެއް ނާންނާނެ މިތަނަކަށެއް އިނގޭތަ. އަޅުގަނޑުމެން އެއަށް މިދޭ ޖަވާބަކީ ދުނިޔޭގެ އެހެން ގައުމުތަކެކޭ ވެސް އެއްގޮތަށް އެ ލޭބަ ކޮންޓްރެކްޓް ހަމަ ދިވެހި ރުފިޔާއިން އޮންނާށޭ. ޑޮލަރެއް ނޫނިޔާ ފޮރިން އެކްސްޗޭންޖެއް، ފޮރިން ކަރަންސީއެއް ބޭނުންވާ މި ހާލަތަކީ އަބަދުވެސް އަސްދަނޑިން ބޭރުން އަޅުގަނޑުމެން ހިދުމަތެއް ހޯދަން ނޫނީ އެއްޗެއް ގަންނަން ބޭނުންވާ ހިނދުގަ ބޭނުންވާ އެއްޗެއް އިނގޭތަ. ދިވެހިރާއްޖޭގަ އެއްވެސް މުދަލެއް ހިދުމަތެއް ހޯދަން ޑޮލަރު ބޭނުންވާން ޖެހޭ ސަބަބެއް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އޮންނަން ޖެހޭނެ ކަމަކަށެއް އިނގޭތަ. އެހެން މިހާރު ކަންކަން ތަރުތީބުވެފަ މިއޮންނަ ގޮތުން ތަނަކަށް ދާންޖެހޭ މީހާވެސް ޑޮލަރުން ޓިކެޓް ގަންނަންޖެހޭ ހާލަތްތަކެއް އެބަހުރި. ދެން މި ހާލަތްތަކުގަ މި ވާގޮތަކީ ބައެއްކަހަލަ ގަވާއިދުތަކާ ގާނޫނުތައް ހުރި ގޮތުން އެ ޑޮލަރ ބޭނުން އެބަ ވޭ. އެއީ މިސާލެއް ގޮތުން އަޅުން ނަގާނީ ޓޫރިޒަމް ސެކްޓާގަ މި އޮންނަ ގަވާއިދުތައް. ޓީޖީއެސްޓީ ދައްކަންވީމާ، ނޫނީ ރިސޯޓް ކުލި ދައްކަންވީމާ، ނޫނީ އެހެން އެއްޗެއް ދައްކަންވީމާ، ސަރުކާރުން މި ބުނަނީ ޑޮލަރު ގެންނާށޭ. އެހެމަ އެ ޑޮލަރު އެބޭފުޅުންނަށް ގެނެވޭނީ، އެ ޑޮލަރު ލިބޭނެ ގޮތްވެސް އެބޭފުޅުންނަށް ފަހިކޮށްދީފަ އޮތިއްޔާ. އެހެން މިދެންނެވި ބަދަލުތައް ރާއްޖޭގެ އެތެރޭގެ އެބަ ޖެހޭ އަޅުންމެން ގެންނަން. އެ ބަދަލުތަކާ ގުޅިގެން ޑޮލަރަށް މިއޮންނަ އެތެރޭގަ މިއޮންނަ ޑިމާންޑަށް ވެސް ކޮންމެސް ކަހަލަ ލުއިފަސޭހަތަކެއް އަޅުމެން އެބަ ގެނެވޭ. އެހެން ފޮރިން އެކްސްޗޭންޖަކީ ރާއްޖޭން ބޭރުން މުދަލާ ހިދުމަތް ހޯދަން ވީމަ ބޭނުންވާ އެއްޗެއްކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލައިގަންނަން މިހާރު. ރާއްޖޭގެ އެތެރޭގަ ހުންނަ އެއްޗެއް ގަންނަން ވީމަ ޑޮލަރުން ދޭން ބުނާ ބުނުން ހުއްޓުމަކަށް އަންނަން އެބަ ޖެހޭހެން އަޅުގަނޑު. އެހެން މިގެންނެވޭ ބަދަލުގަ އަޅުންމެން ވަރަށް ބޮޑަށްވެސް އަމާޒު ހިފާނަން ރާއްޖޭގެ ފައިނޭންޝަލް ސެކްޓާއަށް ރާއްޖޭގެ އިޤްތިޞާދީ ހަރަކާތްތަކުން މި ލިބޭ ނަފާ ރާއްޖޭގެ ފައިނޭންޝަލް ސެކްޓާ ތެރެއަށް ވެއްދޭނީ ކިހިނެއްތޯ އަދި ވައްދައިގެން އެތަނުގަ އެ ލިބޭ ރިސޯސަސްތައް އަޅުގަނޑުމެން އޯވަ ޓައިމް ބިލްޑް ކޮށްގެން އެ ވުޒާރާތަކުން އަޅުގަނޑުމެންގެ ވިޔަފާރިތަކަށް ލޯނު ދެވޭނެ ގޮތްތަކެއް ފަހިވެގެން ދާނީ ކޮން ދުވަހަކުންތޯ ބަލަން. އަޅުންގެ އަންދާޒާތަކުން މީ ވަރަށް ބޮޑު ބަދަލުތަކެއް އަޅުގަނޑުމެން ނޮޓް ހަމައެކަނި ފޮރިން އެކްސްޗޭންޖް މާކެޓަށް ގެނެވޭ ބަދަލެއް ނޫން. ރާއްޖޭގެ ވަޒީފާގެ ބާޒާރަށް ބެލި ކަމުގަ ވިޔަސް އަދި ރާއްޖޭގެ ފައިނޭންޝަލް ސެކްޓާގެ ރިސޯސަސްއަށް ބެލިޔަސް މިގެންނެވޭ ބަދަލުތަކުން ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އެބަ އާދޭ އަޅުން ހިތުން. ލޯނެއް ނުލިބޭ ވާހަކަ ވަރަށް ގިނަ ފަހަރު އެބަ ދެކެވޭ. ލޯނެއް ނަގަން ޖެހެނީ އަބަދުވެސް ޑޮލަރުންނޭވެސް މި ވާހަކަވެސް އެބަ ދެކެވޭ އަޅުން. އެކަމް މި ހާލަތު އަޅުންމެންނަށް ބަދަލު ކުރެވޭނީ މިދެންނެވި ބަދަލުތަކާ ގުޅިގެން. ލޯނު ރުފިޔާއިން ނެގި ކަމުގަ ވިޔަސް، ރުފިޔާ ލޯނު އަގުހެޔޮކޮށް ނެގި ކަމުގަ ވިޔަސް، އެއީ ފިއުޗާގަ ކުރެވިދާނެ ކަމެއް. ދެން އެ މީހާ ރިސޯޓު އަޅަން ވީމާ، ނޫނިޔާ އެހެން ވިޔަފާރިއެއް ކުރަން ވި ކަމުގަ ވިޔަސް، ޑޮލަރު ހޯދަން ވީމާ، މި ބޭންކަށް ދިޔާމަ އެކަން ފެސިލިޓޭޓް ވާގޮތް އެއީ ދުނިޔޭގެ އެހެން ތަންތާގަވެސް މަނިޓަރީ ނިޒާމް ތަރުތީބުވެފަ މި އޮންނަ ގޮތަކީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިއަންނަ އިކޮނޮމިކް ޗެލެންޖެސްތަކުގަ ނޫނީ ކްރައިސިސްތަކުގަ މެނޭޖް ކުރަން ސެންޓްރަލް ބޭންކަށް ފަސޭހަ މިވަނީ. އެހެން މި ކޮންޓްރޯލްސްތަކެއް ހުންނަ ނިޒާމެއް އެސްޓަބްލިޝް ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މީގެ ތެރޭ މި ގެންދެވެނީ. އެހެން ނަމަވެސް، ކުރިން ދެންނެވިހެން މި ގެނެވޭ ބަދަލުތަކަކީ އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް ރާއްޖެއަށް ފޮރިން ޑައިރެކްޓް އިންވެސްޓްމަންޓްސްތައް ޑިސްކަރޭޖް ކުރާނެ ޕޮލިސީސްތަކެއް ނޫނޭ. އަދި އެގޮތަށް ވިޔަފާރިތަކަށްވެސް އަޅުގަނޑުމެން އޭގެ އެ އޮޕަރޭޝަނަލް ޑިފިކަލްޓީސްތަކަށްވެސް އެ ބައެއް ސެކްޓަރސްތަކަށް ހުރި ޗެލެންޖެސްތަކަށް އެޑްރެސް ކުރެވި، އެކަންކަމަށްވެސް ލުއިތަކެއް ދީގެން އަޅުގަނޑުމެން ގެންނަން ޖެހޭ ބަދަލުތަކެއް މި ގެންނަނީ. އިނގޭތަ؟ އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން މި ބަދަލު ގެނައުމުގަ ސަރުކާރުގެ އެއްބާރުލުން ވެސް އަދި އޭގެ އިތުރުން ޕްރައިވެޓް ސެކްޓަރގެ އެއްބާރުލުން ވެސް ލިބިގެން އަދި އެބޭފުޅުންގެ ހުރި ކޮންސާންސްތަކަށް ވެސް އެޑްރެސް ކުރެވިގެން އަޅުގަނޑުމެން ފޭސްޑް އެޕްރޯޗެއްގަ ބަދަލުތައް މަޑުމަޑުން ގެންނަމުން ދާ ކަހަލަ ވިސްނުމެއް އަޅުގަނޑުމެން ކުރީ. ދެން މިދެންނެވިހެން ރާއްޖޭގެ އެކްސްޗޭންޖް ރޭޓް ނިޒާމް ދިގު ތާރީހުގަ އަބަދުވެސް ޕެރަލަލް މާކެޓާ އެއްހަމަ ކުރަން ވެގެން މި ގެނެވޭ ބަދަލު ގެނެސް އަޅުގަނޑުމެންނަށް މީގެން ނަތީޖާތަކެއް ނުފެނުނު އަޅުގަނޑުމެންނަކަށް. އެހެން މިހާރު އަޅުގަނޑުމެން މިޖެހެނީ މީގެ ވަށާޖެހޭ ކަހަލަ ބޮޑެތި ބަދަލުތަކެއް ގެނެވި މިއަށް ތަންކޮޅެއް ހަރުދަނާ އުސޫލުތަކެއް ގާއިމް ކުރެވި އަދި ސަސްޓެއިން ގޮތަކަށް މިކަން އެކުލަވާލުމުގެ މަސައްކަތް. ދެން އަޅުގަނޑުމެންގެ ފަހަތުގަ މިދެންނެވިހެން ހަމަ ޓެކްނިކަލް ޕާޓްނާސްގެ ގޮތުގަ އައިއެމްއެފް ބޭފުޅުންނާ އަދި ކަމާ ބެހޭ އެހެން އިދާރާތަކުގެ ބޭފުޅުން ވެސް އެބަ ތިބި. މީގަ އަޅުން ހިތުން މިކަން ފެށުމުގަ މިއޮންނަ އެއްކަމަކީ ކުރިން ދެންނެވިހެން ޑެފިސިޓެއް ބޮޑުވެފަ އެބައޮވޭ. ހަމަ އެގޮތަށް ކަރަންޓް އެކައުންޓް ޑެފިސިޓެއް ވެސް އެބައޮވޭ. މި ގެޕް ކްލޯޒް ކުރާނީ ކިހިނެއްތޯ ދެއްތޯ؟ އެހެންވީމަ އެއީ ސަރުކާރާ އެމްއެމްއޭއާ ގުޅިގެން ކުރެވޭނެ ކަންތައްތަކެއް. ދެން ރެގިއުލޭޝަންއަށް މިގެންނަން ޖެހޭ ބަދަލުތަކުގަ ތި ވިދާޅުވިހެން އަޅުގަނޑުމެންނަށް ޕާސްޓުގަ ހަމަ ޗެލެންޖެސްތަކެއް ހުރި އިނގޭ. ޕްރައިވެޓް ސެކްޓަރގެ ރެސިސްޓެންސްތަކެއް އެބަ ހުރި. އެހެންވީމަ އަޅުގަނޑުމެން 2011 ވަނަ އަހަރު، 2009 ވަނަ އަހަރުން ފެށިގެން ވެސް ހަމަ މި މަސައްކަތުގަ ހަމަ އެބޭފުޅުންނާއެކު ކޮންސަލްޓޭޝަން ހަދަމުން މިދަނީ އިނގޭ. މިދެންނެވި ކޮންސަލްޓޭޝަންސްތަކުން އަޅުގަނޑުމެންނަށް ވެސް ވަރަށް ގިނަ ބަދަލުތަކެއް މިހާރު މި ގެނެވޭ ރެގިއުލޭޝަންއަށް އެބޭފުޅުންގެ ހުރި ކޮންސާންސްތަކަށް އެޑްރެސް ކޮށްފަ މިހާރު ވާނެ. އަދި އިތުރަށް ފައިން ޓިއުން ކުރުމުގެ ގޮތުން މިދެންނެވިހެން އަޅުގަނޑުމެން މި ރޯލް އައުޓް ކުރުމުގެ ކުރިން މިބޭފުޅުންނާ އަދި އިތުރަށް މަޝްވަރާ ކުރާނަން. ދެން އުއްމީދަކީ އަޅުން ކުރިން ދެންނެވިހެން ހަމަ 2022 ވަނަ އަހަރު ފެށިގެން އަޅުގަނޑުމެން މި ބަދަލުތައް ގެންނަމުން ދިޔުން މާކެޓަށް ފީލް ވާގޮތަށް. އެމްއެމްއޭގެ މި 40 އަހަރުގެ ދިގު ތާރީހުގަ މި ބްލެކް މާކެޓް ނެތް ދުވަސްވަރެއް ނެތް އިނގޭތަ. މިކަން ހަމަ ބޮޑުވަމުން މިދަނީ. ދެން އެކަމަށް އެޑްރެސް ކުރަން ވެގެން އަބަދުވެސް އަޅުމެންނަށް އެއާ އެއްހަމަޔަށް އެޑްޖަސްޓްމަންޓްސްތަކެއް ހަދަމުން މިދިޔައީ. އެއަކުން ވެސް އަޅުމެންނަށް ނަތީޖާއެއް ނުފެނުނު. އެހެންވީމަ މި ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން އެދޭ ކަމެއް ނޫން ތި ވިދާޅުވާހެން އަނެއް ރާއްޖޭގެ ބްލެކް މާކެޓް އޮތުމަކީ. އޭގެ ސަބަބުން ތި ވިދާޅުވާހެން އިކޮނޮމިކަލީ ވެސް އެހެން ޗެލެންޖެސްތައް ވެސް އެބަހުރި. އަދި ކްރައިމްއާ މި ކަންތައްތައް ވެސް ކުރިއަށް ދިޔުމުގެ އެބައި. އަޅުގަނޑުމެން އެންފޯސް ކުރުމަށް ކަމާބެހޭ އިދާރާތަކާ އެއްކޮށް ވެސް މަޝްވަރާތަކެއް ވެސް ހަމަ ކުރެވެމުން ވެސް އެބަދޭ ތި ވިދާޅުވާ ކަންކަމަށް. އެހެންނަމަވެސް، ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ވިސްނުން މިހުރީ މި އިޝޫޒަށް ރާއްޖޭގެ ޕޮޕިއުލޭޝަންގެ ނޫނީ މި ދިގު ތާރީހުގަ މިކަން ހަމަ ހިނގަމުންދާ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މީ ދެން އާންމު ވާހަކައެއް ގޮތަށް ވާހަކައަކީ ދެކެވެމުން އަންނަ ވާހަކައެއް މި ވާހަކައަކީ މި އިންސްޓިޓިއުޝަން އުފެދުނީންސުރެ ވެސް އިނގޭ. އެހެންވީމަ އަޅުގަނޑުމެން މީހުންތަކެއް ޖަލަށްލައިގެން ނޫނިޔާމު މި އެހެން ވެސް ކަންތައްތަކެއް ކޮށްގެން މިކަމަށް ހައްލެއް ފެނިދާނެތޯ މީ ވަރަށް ބޮޑަށް ދެކެވޭ ވާހަކައެއް އަޅުގަނޑުމެން ތެރޭގަ. އެހެންވީމަ އަޅުން ކުރިން ދެންނެވިހެން އަޅުގަނޑު އަބަދުވެސް ގަބޫލު ކުރަން ނިޒާމަށް ގެނެވޭ ބަދަލުތަކަކުންނޭ އަޅުގަނޑުމެންނަށް މިއެއް އެޑްރެސް ކުރެވޭނީ. އެ މީހާ ހިފާފަ، އެ މީހާ ޖަލަށް ލާފަ މިކަން ކުރުމުގެ ބަދަލު. އެހެންވެ އަޅުން މި ދެންނެވީ މިފަހަރުވެސް އަޅުންމެން މި ކަމާބެހޭ އިދާރާތަކަށް މިދޭ މެސެޖަކީ، އަޅުގަނޑުމެން މި ގެންނަ ބަދަލުގަ ވިޔަފާރިއެއް އެ ކުރާ ބަޔަކު އަޅުންމެން މި ކުރާ ކަމެއް، އަޅުންމެން އެ ރެގިއުލޭޝަންއަކުން ކުރަން މި ބުނާ ކަމެއް ނުކުރީމަ، އެ ފަރާތަކަށް ނޫނީ އެ މީހަކަށް އެ ވިޔަފާރި ރާއްޖޭގަ ނުކުރެވެންވީ. އެއީ އެކަން ވާންވީ ގޮތަކީ. އެއީ ރާއްޖޭގަ ވިޔަފާރިއެއް ކުރަނީ ކޮންމެސް އިދާރާއަކުން ހުއްދައެއް ދީގެން، ކޮންމެސް އިދާރާއަކުން ލައިސަންސެއް ދީގެން، ނޫނީ ކޮންމެސް އެހެން ކަމެއް ވެސް ކޮށްގެން. އެހެންވީމަ، އެމީހާ ހިފާ ޖަލަށްލުމުގެ ބަދަލުގަ އެމީހާ އެ ކުރާ ވިޔަފާރި ކުރިއަށް ނުދޭށޭ އަޅުން. އެ މިކަމަށް އޮތް ހައްލަކީ އަޅުން.